Hey guys, subscribe to my channel to get latest technology videos and tap the bell icon so you will never miss another updates. Hi friends, welcome to Ishwar Tech YouTube channel. Friends, ee video laithe mee kosam oka adbhutamaina WhatsApp status kosam oka manchi beautiful love lyrical video aithe nen create aithe chesan friends. So basically cheppalante indulo animated gaani lyrical gaani oka level lo untundi. Cheppalante ippudu meer display minda demo chustunnaru kada, same ide vidhanga background lo mee oka girlfriend photos and background lo mee photos nu pettukoni ala center lo mee oka lyrical edaitundo ee oka lyrical e kaadu meeku ishtam vachina background lyrical kuda pettukoni same add chesko oka adbhutamaina love lyrical video ne create फ्रेंड्स. सो इवीं एफेक्टली क्रिएट मैं फोटोस याड फुल क्लारिटी डीटेल गाइडेंस इस्तानु वीडियो मुझे नेनु क्रिएट फाइव सेकंड्स डेमो चूपिस्ता चूडंडी. फ्रेंड्स कॉपीराइट इश्यू वाल नेनु सांग प्ले चेयलेदु. इदे वीडियो नेनु इंस्टाग्राम लो सांग तो प्ले चेशानु अक्कड नुंचि मीरु विजिट चेयंडि फ्रेंड्स. चाला अंटे चाला नेक्स्ट लेवल कंटे नेक्स्ट लेवल लो उंटुंदि ई ओक म्यूजिक गानी इंट्रो गानी. सो इंस्टाग्राम लो तप्पकुंडा चूडंडि. चूसर कदा फ्रेंड्स, सो चाल चाल पवर्फुल इंतक मे मन के सांग प्ले चे मन को कॉपीराइट स्ट्राइक वस्तुई फ्रेंड्स. अंदुक नेनैते एक्कुव सांग अयिते प्ले चेयलेदु गाइस. वीडियो नच्चिते गनुक प्लीज चूसिन प्रति ओक्करु वीडियोकि लाइक चेयंडि. मीरु लाइक चेस्ते नाकु सपोर्टिंग चाला अंटे चाला उंटुंदि. अंड इटुवंटि मंचि मंचि वीडियोस इंका चाला चूडालनुकुंटे वीडियो किंद रेड कलर लो मनकि सब्सक्राइब अनే ఆప్షన్ ఉంది कदा. सब्सक्राइब बटन मीद क्लिक चेसि पक्कन वच्चे गंट सिंबल मीद क्लिक चेसि आल अनि क्लिक चेयंडि. नेनु पेट्टे प्रति ओक्क वीडियो मीकु नोटिफिकेशन द्वारा वस्तुंदि. अन्नितिकन्ना मुंदु मीरे चूस्तारु फ्रेंड्स. लेट చేయకుండా మనం టాపిక్ లోకి వెళ్దాం. ఫ్రెండ్స్ ముందుగా ఈ వీడియోని క్రియేట్ చేసుకోవాలంటే మనకు కైన్ మాస్టర్ ప్రో అనే అప్లికేషన్ అయితే ఉండాలి మీ దగ్గర. లేకపోతే వీడియో కింద డిస్క్రిప్షన్ లో నేను కైన్ మాస్టర్ ప్రో లింక్ ఇచ్చాను. ఆ లింక్ మీద క్లిక్ చేసి డౌన్లోడ్ చేసి ఓపెన్ చేయండి. ఓపెన్ చేస్తూనే మనకు ఇంటర్ఫేస్ అయితే ఈ విధంగా ఓపెన్ అవుతుంది. ఇక్కడ మీరు ప్లస్ మీద టచ్ చేసి ఇక్కడ వచ్చేసి మీరు 16:9 మీద ట్యాప్ చేయండి ఫ్రెండ్స్. ఇక్కడ మీడియా లేయర్ వాయిస్ యాడ్ ఇన్ ఫర్ ఆమ్ చేస్తా. ఫస్ట్ మీరు మీడియా మీద ట్యాప్ చేసి ఫ్రెండ్స్ ఇప్పుడైతే నేను ఫస్ట్ బ్యాక్గ్రౌండ్ లో ఒక ఇమేజ్ అనేది ఇస్తాను. సో ఈ యొక్క ఇమేజ్ లింక్ వచ్చేసి మీకు కింద డిస్క్రిప్షన్ లో ఇమేజ్ లింక్ అని. సో నేను ఏవైతే యూజ్ చేస్తున్నావు అవన్నీ సెపరేట్ గా इमेज लिंक टेम्पलेट लिंक बैकग्राउंड वीडियो लिंक सो अभी स्टेप बाय स्टेप अगर ऐडा. सो अच्छी डाउनलोड इकड़ ऐडी. सो फर्स्ट इमेज ऐडे सो ओक इमेज वीडियो एंत लेंथ अंत ड्रैगे ने 20 सेकंड्स ड्रैगे टिक मार्क रहा सेम अदे इमेज में टच ट्रिम पक्न क्रापिंग आपशन क्रापिंग में टच इजिगोल में टच टू फिंगर्स तो यह विधा अडजस्ट इकड इजिगोल में टैप टिक मार्क रही. सो इन अडजस्ट मन कोई कदलीकल ओके. सो नेक्स्ट लेयर मीद टच मीडिया फ्रेंड्स इपड़ी नैन बैकग्राउंड विंडोस लगा एफेक्ट इमेज पीएनजी इकड़ा. सो अच्छी डाउनलोड एनिमेटेड विधा जूम अने. सो इदे इमेज मन को वीडियो एंड वरुक ड्रैक टिक मार्क रही. सो इन मल्ल फर्स्ट को लेयर मीद टच मीडिया फ्रेंड्स इपूर एवर इमेज बेसिक सेलेक्टो वाल इमेज इकड़ी सेलेक्टे. सो आलमोस्ट अभी पीएनजी लगा अब मन को वर्कअट అవుతదన్నమాట. సో లేకపోతే అవ్వో ఫ్రెండ్స్ నేను ముందే చెప్తున్నాను మీ యొక్క ఫోటోస్ కి బ్యాక్ గ్రౌండ్ ని రిమూవ్ చేయడం తెలియకపోతే కింద డిస్క్రిప్షన్ లోనే రిమూవ్ బ్యాక్ గ్రౌండ్ వీడియో లింక్ అని ఇచ్చాను. ఆ లింక్ క్లిక్ చేసి ఈ యొక్క వీడియోని అయితే చూడండి. మన ఫోటోస్ బ్యాక్ గ్రౌండ్ ఏ విధంగా రిమూవ్ చేయాలో క్లారిటీగా ఎక్స్‌ప్లెయిన్ చేశాను ఓకే. సో ఈ లెవెల్ లో మీ యొక్క ఇమేజ్ ని ఈ విధంగా మనకు డ్రాగ్ అనేది చేసి ఇలా ఒక సైడ్ అనేది నేను పెట్టేసి సేమ్ ఇదే ఇమేజ్ ను నేను వీడియో ఎండ్ వరకు డ్రాగ్ చేస్తున్నా. సేమ్ మీ యొక్క ఫోటోస్ ని కూడా ఇలా ఎండ్ వరకు డ్రాగ్ అనేది చేసి కట్టిక్ మార్క్ రైట్ వండి. సో ఇప్పుడు ఫస్ట్ కు వచ్చేసి लेयर मैद टे मीडिया फ्रेंड्स इपड़े नैन फ्लवर्स को संबंधी और पीएनजी इमेज अनें. सो ओक इमेज लिंक डिस्क्रिप्शन अच्छी डाउनलोड इला लांग प्रेस इला ने फुल वर्क ड्रैक इदे इमेज इला साइड अप स्क्रोल सेम इको अला मन को फस्ट स्टार्ट पोजिशन सो इतना किंदी पे ओके. सो ओन फ्लवर्स कपच्चेलाको ओके. सो ई लैवल्ल पेटे इंका आटोमेट मन को एंड वर्क उ. सो इक मन को लफ्ट सैड की ऐनमेशन उ क्या की सिंबल मैद टे. सो लास्ट को वे दीन उदा. सो एद आयुक्त फ्लवर्स मैद इला मन को पट्टी. सो इला मुझे स्क्रोल ओके. सो ऐनमेटर मन की इला मुझे स्क्रोल आयुक्त फ्लवर्स एफेक्ट मुझे स्क्रोल ओके. सो लैवल्लो अंत ड्रैक फ्रेंड्स ओके. सो फ्लवर्स एंड वर को लास्ट एंत एंड अंतर ड्रैक टिक मार्क रही. सो इन फस्ट को उसूर प्ले चूँ कदली ऐनमेटेड अटे चाला अंत चाला किराग ओके. सो इकोड़ता आयुक्त फोटो की फ्लवर्स करेक्ट से.
సో ఇప్పుడు ఫస్ట్కి వచ్చేసి లేయర్ మీద టచ్ చేసి మీడియాలోకి వెళ్ళి ఫ్రెండ్స్ ఇప్పుడు మీరు అంటే మీ యొక్క ఫోటోస్ని సెలెక్ట్ అయితే చేసుకోండి. ఓకే, సో అక్కడైతే ఎవరు ఉన్నారో ఫల్స్ ఆ ఫస్ట్ మనకు స్టార్టింగ్లో గర్ల్ ఫ్రెండ్ ఫోటో ఇచ్చారు, ఇప్పుడు మీ యొక్క ఫోటోస్. ఓకే, సేమ్ మళ్ళీ అది కూడా మనకు ఆల్మోస్ట్ పిఎన్జీ లాగే ఉండాలి. సో ఇక్కడైతే మీరు చూడొచ్చు నేను ఇతని ఫోటోని సెలెక్ట్ చేసి ఇలా ఒక సైడ్ యానిమేటర్లు ఇచ్చేసి లెఫ్ట్ సైడ్ 3 డాట్స్ మీద ఇచ్చేసి సెండ్ టు బ్యాక్ అని ఇస్తున్నా. సో ఇంకా కావాలంటే ఇమేజ్ అనేది ఈ విధంగా మీరు అడ్జస్ట్ అయితే చేసుకోండి ఫ్రెండ్స్. ఓకే, సో మీకు ఎంత లెంత్లో కావాలో అంత లెంత్ ఈ విధంగా అడ్జస్ట్ అని ఇచ్చేసేసి ఇలా నేను ఒక సైడ్లో ఇచ్చేసి ఇదే ఇమేజ్ను నేను వీడియో ఎండ్ వరకు ర్యాక్ అని ఇచ్చేసి ఇక్కడ టిక్ మార్క్ను రైట్ ఇస్తున్నా. సో ఇప్పుడు ఫస్ట్కి వచ్చేసి ఇక్కడ లేయర్ మీద టచ్ చేసి మీడియాలోకి వెళ్ళి ఫ్రెండ్స్ ఇప్పుడైతే నేను బ్యాక్గ్రౌండ్లో వచ్చేసి ఒక లిరికల్ వీడియో అనేది ఇస్తాను. సో ఈ యొక్క లిరికల్ వీడియో లింక్ కూడా మీకు డిస్క్రిప్షన్లోనే ఆల్ మెటీరియల్స్తో కలిపేస్తాను, అక్కడ నుంచి మీరు డౌన్లోడ్ అని చేసేసి ఈ యొక్క లిరికల్ యానిమేటెడ్ అయితే ఇక్కడైతే యాడ్ ఇచ్చుకోండి ఫ్రెండ్స్. సో చాలా అంటే చాలా బాగుంటుంది లిరికల్ అయితే. సో ఎక్కడ ఉందో నాకే కనిపించట్లేదు ఈ యొక్క లిరికలు. అండ్ ఇంకా మీకు ఏమన్నా కావాలంటే యానిమేటర్లో మీకు ఇష్టం వచ్చినట్టు మీరు అయితే యూజ్ అనేది చేసుకోండి. ఓకే, సో ఇక్కడతో ఈ యొక్క లిరికల్ అయితే ఇక్కడ యాడ్ అయితే చేస్తున్నా, మీకు ఇష్టం వచ్చినట్టు మీరు అయితే యాడ్ అయితే చేసుకోండి. ఓకే, సో ఇక్కడైతే 1 మినిట్ నేను లిరికల్ అయితే యాడ్ అనేది చేస్తాను ఫ్రెండ్స్. ఎక్కడ ఉందో కనిపించట్లేదు. సో చాలా అంటే చాలా బాగుంటుంది లిరికల్ అయితే. సో మీకు ఇష్టం వచ్చిన ఈ యొక్క లిరికలే కాదు, మీకు ఇష్టం వచ్చిన లిరికల్ అయినా మీరు అయితే యాడ్ అయితే చేసుకోవచ్చు. ఓకే, సో ఇక్కడ వచ్చేసి ఈ యొక్క లిరికల్ని అయితే నేను సెలెక్ట్ అయితే చేసుకుని సేమ్ కింది స్క్రోల్ వేస్తే ఇక్కడ మనకు క్రాపింగ్ అని ఆప్షన్ ఉంది. క్రాపింగ్ లెక్క వచ్చేసి కొద్దిగా స్క్రోల్ అప్ చేయండి. ఓకే, సో మనకు ఏదైతే ఉందో ఆ యొక్క బార్డర్ ఉంటుంది, దానికి బార్డర్ అనేది వెళ్ళిపోతుంది. అండ్ ఇంకా కావాలంటే అడ్జస్ట్ అయితే చేసుకోండి. చేసేసి ఇక్కడ టిక్ మార్క్ రైట్ ఇచ్చేసి అదే లిరికల్ మీద టచ్ చేసి కింది స్క్రోల్ వేస్తే ఇక్కడ మనకు అంటే ఇక్కడ వచ్చేసి మనకు బ్లెండింగ్ అని ఆప్షన్, బ్లెండింగ్ లెక్క వచ్చేసి ఇక్కడ స్క్రీన్ అని అప్లై చేయండి. సేమ్ అదే లిరికల్ మీద టచ్ చేసి లిరికల్ సేమ్ మళ్ళీ ఇక్కడ మీరు పైకి స్క్రోల్ అప్ చేసి ఇంకా మీకు కావాలంటే కొద్దిగా మీరు క్రాప్ అయితే చేసుకోండి. మీకు ఎంత లెంత్లో కావాలో అంత లెంత్లో మీరు కరెక్ట్గా ఆ యొక్కటి లిరికల్ అనేది క్రాప్ చేసుకోండి. సేమ్ ఇంకా మళ్ళీ ఏదైతే ఉందో ఆ యొక్క లిరికల్ మీద టచ్ చేసి మళ్ళీ ఇలా సైడ్ యానిమేషన్లో పెట్టుకొని మళ్ళీ కింది స్క్రోల్ చేస్తే ఇక్కడ మనకు కలర్ అడ్జస్ట్మెంట్ అని ఉంటుంది. కలర్ అడ్జస్ట్మెంట్లోకి వెళ్ళి ఈ 2 కలర్స్ని హైలైట్ చేయండి. లిరికల్కున్న కలర్ ఇంకా బాగా క్లారిటీ వస్తుంది. ఓకే, సేమ్ ఇంకా కావాలంటే కొద్దిగా రొటేట్ అనేది చేంజ్ చేసి మీకు ఎక్కడ కావాలో మీరు అక్కడైతే పెట్టుకోండి ఫ్రెండ్స్. ఓకే, సో నేను అనేది ఇక్కడ పెట్టేసి సేమ్ ఇదే లేయర్ను ఏదైతే ఉందో అది ఇలా బ్యాక్ అని వచ్చేసి లిరికల్కున్న సాంగ్ ఏదైతే ఉందో అది నేను మ్యూట్ చేస్తున్నాను, ఎందుకంటే మనకు సాంగ్స్ ప్లే చేయకూడదు కనుక. సో ఇప్పుడు మళ్ళీ ఫస్ట్కి వచ్చేసి లేయర్ మీద టచ్ చేసి మీడియాలోకి వెళ్ళి ఫ్రెండ్స్ ఇప్పుడైతే నేను బ్యాక్గ్రౌండ్లో ఒక పార్టికల్ వీడియో అనేది ఇస్తాను. సో ఈ యొక్క పార్టికల్ వీడియో లింక్ కూడా మీకు డిస్క్రిప్షన్లోనే ఇస్తాను, అక్కడ నుంచి మీరు డౌన్లోడ్ అనేది చేసేసి ఈ యొక్క పార్టికల్ వీడియో ఇకైతే యాడ్ అయితే ఇచ్చుకోండి ఫ్రెండ్స్. సో చాలా అంటే చాలా బాగుంటుంది పార్టికల్ ఎఫెక్ట్ అయితే. సో ఇక్కడ ఇంకా ఆల్మోస్ట్ ఇక్కడైతే మీరు యాడ్ అనేది ఇచ్చేసి సేమ్ ఇది కూడా ఫుల్ స్క్రీన్ మోడ్ ఇచ్చేసి మళ్ళీ అదే టెంప్లేట్ మీరు టచ్ చేసి లెఫ్ట్ సైడ్ 3 డాట్స్ మీరు టచ్ చేసి సెండ్ టు బ్యాక్ అని ఇచ్చేయండి. సేమ్ కింది స్క్రోల్ చేస్తే బ్లెండింగ్ అని ఆప్షన్, బ్లెండింగ్లోకి వచ్చేసి స్క్రీన్ అని అప్లై చేసి ఆ టెంప్లేట్కున్న వాల్యూమ్ నేను రిమూవ్ చేస్తున్నా. సేమ్ అదే టెంప్లేట్ మీరు టచ్ చేసి ఇంకా ఆల్మోస్ట్ మీకు ఏమైనా ఎడిట్స్ కావాలంటే ఎడిట్ చేసుకోండి. సో ఇప్పుడు ప్లే చేసుకోండి. చూడండి గాయ్స్, ఇక్కడతో ఇంకా మనకు ఆల్మోస్ట్ ఏవేవి ఉన్నాయో ఆ యొక్క టెంప్లేట్స్, క్రాకర్స్ అండ్ ఇవన్నీ ఎఫెక్ట్లు అన్నీ కంప్లీట్ అయ్యాయి. ఓకే, సో చాలా అంటే చాలా బాగుంది గాయస్. వీడియోకి లైక్ చేయాలంటే లైక్ చేయండి, మీరు లైక్ చేస్తే నాకు సపోర్టింగ్ చాలా అంటే చాలా ఉంటుంది. ఓకే, సో ఇక్కడతో ఇంకా అన్నీ కంప్లీట్ అయిపోయాయి. ఇంకేంటి, ఫైనల్గా వీడియో గ్యాలరీలో సేవ్ అవ్వాలి. ఇక్కడ మనకు లెఫ్ట్ సైడ్ సెర ఆప్షన్ ఉంది, సెర ఆప్షన్ మీ టచ్ చేసి కొద్దిగా లోనే హైలో పెట్టుకొని ఎక్స్పోర్ట్ మీద ట్యాప్ చేయండి ఫ్రెండ్స్. ఎక్స్పోర్టింగ్ కంప్లీట్ అయిపోతున్నాయి, ఆటోమేటిక్గా మన గ్యాలరీ లెక్కన సేవ్ అవుద్ది. ఫ్రెండ్స్, ఈ వీడియోలో ఎలా ఎడిట్ చేయాలి, ఏ విధంగా ఎడిట్ చేయాలో మీకు ఫుల్ క్లారిటీగా డీటెయిల్గా గైడెన్స్ ఇచ్చాను. మై హోప్ ఇప్పుడు మీ అందరికీ నచ్చిందా కూడా నచ్చిన లేదా ప్లీజ్ ఒక లైక్ చేసి ఇటువంటి మరిన్ని వీడియోస్ ఇంకా చాలా చూడాలనుకుంటే వీడియో కింద రెడ్ కలర్లో మనకి సబ్స్క్రైబ్ అనే ఆప్షన్ ఉంది కదా, సబ్స్క్రైబ్ మీద క్లిక్ చేసి పక్కన వచ్చిన గంట సింబల్ మీద క్లిక్ చేసి ఆల్ని క్లిక్ చేయండి. నేను పెట్టే ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తాయి, అన్నిటికన్నా ముందు మీరే చూస్తారు. ఫ్రెండ్స్, ఇంకా మీకు ఎటువంటి డౌట్స్ వచ్చినా కింద కామెంట్ సెక్షన్లో తెలియచేయండి, నేను తప్పకుండా రిప్లై ఇస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్, బాయ్ బాయ్ నవ్వు. Oh,